카메라인데? 나는 어디 안 가. 됐어. 부담이 여기 앉아. 앉아. 도윤아. 울지 마. 우는 거 아니겠지? 무슨 소리? 이거 질색을 하는데 아주. 완전 소민이구나 진짜. 응. 맛있는 냄새가 나는데? 도윤아. 너무 차가운가? 아닌데? 차가워지고. 그래? 너무 뜨거워서. 울지 마. 이거 엄마가 아주 기대한 거란 말이야. 치키 짜까 짜까 짜꼬 쪼꼬 쪼꼬 쪼. 이거 봐. 치키 치키 짜까 짜까 쪼꼬 쪼꼬 쪼. 도담이 먹는데. 치키 짜까 짜까 쪼꼬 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 쪼. 도담이 먹네? 도윤아 도담이 좀 봐. 도윤아. 이게 뭐 질색을 하는데 아주 질색. 아 뭐 하는 거야? 도담 먹어. 알았어. 싫어? 재밌잖아. 알았어. 떼줄게. 도담이 먹기 바쁘지. 도담 맛있어? 도담 그만. 너무 많이 먹으면 안 돼. 도담아 이거 만져봐. 이거 만져봐. 아니야? 천천히 손에 쥐어줘. 천천히 손에 쥐어줘. 한꺼번에 너무 많이 했나 봐. 이렇게 하고. 다 떼줄게. 다 떼줄게. 싫었어? 갑자기 많이 해서? 떼줄게. 이거 봐. 옳지. 조금씩 만지네. 이거 봐. 이거 봐. 이게 뭐야? 이게 뭐지? 약간 조심스러운 스타일인가 봐. 조금씩 만져. 이게 뭐야? 뭐야? 잡아봐. 잡는다. 뭔가 이상하지? 아이고 잘하네. 이거 봐. 이상하지 뭔가. 뿡. 맛있냐? 뿡. 도sam이 계속 달라고 쳐다보. 뿡. 이런 면같이 생긴 거를 살면서 처음 봤을 거 아니야 사실. 생각해보면 그치. 징그럽겠다고 느꼈을 수도 있을 것 같아. 아 재밌네. 박수. 아이고 잘하네. 근데 조금 박수. 많이는 싫대. 박수. 규성이가 다 가린 거 아니야? 몰라. 저기 그림자 져가지고 겁나 새까맣게 나와. 이거 봐. 너무 재밌지 않아? 이렇게 만지면? 응? 좀만 뒤로 갈까? 겁나. 내가 응. 칼국수 먹고 싶다 갑자기. 칼국수 집에서 나는 그 냄새가 나. 오시했어. 이거 봐. 만져봐. 너무 한꺼번에 많은 거 해줬나 봐. 조금씩 줘야 되는데. 조금씩 만지고 싶었어.
다른 애들은 먹어보기도 하고 그런다는데. 그러니까 보통 입으로 가니까. 근데 입으로 안 그러네? 오, 때 좋아. 이게 뭐야? 오. 오 뗐어. 도윤이 약간 깔끔한 거 좋아해? 뚜시스. 왜 자꾸 쉬해? 추운가? 추운가 봐. 이게 에어컨 끌까? 꺼봐. 그리고 면이 너무 차가워. 아이고. 박수. 아이고 잘하네. 차가워? 아니, 몸은 따뜻해. 괜찮아. 하고 따뜻한 물로 씻으니까 어차피. 이게 뭐야? 긴장 풀렸구나. 입으로 안 가져갈라나? 도단 먹어. 또단 먹어? 먹어. 얼굴에 이거 먹어. 아 바닥에 야. 이거 한 움큼 잡아가려고 그러지. 도윤이 얼굴에 먹어. 야. 도단 이거 먹어. 야. 집 물었어? 아니 물진 안 않았어. 되겠다. 아까 혓바닥으로 혀로 야. 그만 도단 그만. 앉아. 여기 앉아서 쳐다봐. 도윤이 노는 거 쳐다봐. 이따가 줄게. 이따 기다려. 엎드려. 도단 엎드려. 엎드려. 옳지 안 잘했네. 쳐다보네. 찍길 잘했다, 그치? 재밌어? 어? 내가 더 재밌어 하네 맨날. 먹는다 이거. 별 맛은 없을걸? 별 맛은 없어. 예? 너무 많이 줘. 먹지는 않네. 빨아만 먹네. 난 안 돼. 야, 저도 뭐해 너? 먹지는 마. 이거 먹어도 되는 거잖아. 그래도. 에이 맛없어. 맛없지? 아, 콩국수 먹고 싶다 갑자기. 이거 딱 콩국수 딱 먹으면 되는 그건데. 야, 콩국수 해주면 안 돼? 나 콩국수를 할 줄 몰라. 그냥 이거 삶은 다음에 콩국수 파는 거 있잖아. 시판된 거? 보통 콩국수 그 물 있잖아. 그거에다 이거 넣으면 되는데? 그래? 먹기 바쁘네. 먹기 바빠. 저. 점점 얘가 떡진다. 먹는 거야 혹시? 맛있나? 맛있어? 알았어.
얘기만 하자 도윤아. 이거 다 주자. 아 소름 돋나 봐 이게 약간. 응. 징그럽나? 그러니까 징그러운가 봐. 이상해. 핸드폰. 다음에 미역해봐야지. 재밌겠다. 먹을 거 가지고 장난치는 거 아닌데. 먹을 거 가지고 대놓고 장난치고 있어. 야. 안녕하세요. 싫어? 알았어. 저저저저저저저. 뭐 저저저저저. 싫지? 뭐 할까? 도다 하지 마. 아니 반응이 이상해. 약간 오묘해. 다른 애들은 반응이 어떤데? 되게 재밌게 즐겁게 놀아. 도윤이랑 비슷한 계열수야? 응. 아니 근데 이게 너무 차가운 거 아니야? 8개월에. 너무 이게 차가운데? 뭐가 차가워? 너무 차갑잖아 지금. 그 뜨거운데 그게 원래 뜨거운 물이 들어있으면 그게 증발이 빨리 되면서 더 빨리 차가워지거든 원래. 그래서 물 떠놓을 때 따뜻한 물이 더 금방 차가워져 차가운 물보다. 어쩔 수 없잖아 근데 이거. 그렇긴 해. 그만 먹어. 귀여워. 도담이 계속 먹어. 카메라에 도담이가 안 담겼다. 도담아 먹고 싶어? 그러면 끈적해지는데 나야? 그러니까 이제 치울까? 그래서 전분이 자꾸 나오나 봐. 안 떨어져. 어떡해? 응? 안 떨어져. 애태. 웬만하면 먹지 마. 뭔 소리야 도윤아? 그러니까 귀성이가 내는 소리 나. 뭐. 유전인가 봐 그 습관도. 이거 너무 미안. 다이 먼저 손 씻고 와서 도윤이 데려가. 야 그만. 일로 주세요. 그만. 보통 이런 걸 문신해서 그러니까 하나 봐. 집에서는 막 그거. 도윤아 진짜 재밌었지 그래도. 으여여여여. 먹어.
걱정이. 가만히 있어. 아, 그냥 그대로 냅둬. 안돼 도담이가 먹어. 아 그래? 먹을 것 같아.